지옥으로 안내해주지. 자, 어디 한번 천천히 들어와봐. 딱! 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 쫙! 쫙! 하! 끝. 아이샵. 맞고 발로 차고 얼굴 찍은 다음에 앞차기로 하면은 끝. 다시 막아주고 돌려찬 다음에 뒤로 돌아서 굴른 다음에 바닥에 누워있는데 얼굴 빡! 끝. 어? 날 사랑하니? 짜져야. 나 건드리지 마. 선장 목 매달고 싶은데. 선장 목 매달 방법 없나? 돼지 둔한 거 봐. 저 옆에 친구 죽었는데 야. 멍 때리는 거 봐. 물론 돛대 위로 올라가면은 죽일 수 있겠지. 보는 눈이 이렇게 많은데 돛대 언제 올라가냐? 한번 있어 봐봐. 뭐하노 뭐하노 씨. 안 돼, 안 돼. 선장 이렇게 죽일라 그런 게 아니었어. 자, 안 걸리죠 아직. 모르죠? 모르죠 지금 어디 갔는지. 이리온, 이리온 선장아. 어? 거기서 턴을 돌아. 장아 일로 와. 쫘! 끝. 야누묵 아볼예텔 아비샨. And once more you have our thanks, Edward. You are welcome here. Thank you, sir. I'll rest here for a time before setting up, if I may. How's her child? She is a strong woman, but not invincible. 애기 잃었나 보다. 에, 불쌍해라.
sorry for your loss. If I'd stayed in prison, they'd have taken him from me. He'd never be alive. Maybe this is God's way of saying I'm not fit to be a mother yet. Carrying on like I do. Cursing, drinking, fighting. You are a fighter, aye. In prison, I heard stories of the infamous Anne Bonny and Mary Read taking on the King's Navy together. Just the pair of you. It's untrue. Anne would have won that day if Jack and his lads weren't passed out in the hold from drink. I don't. Everyone's gone, aren't they? Mary, Raccoon, Touch. All the rest. I miss them so. Rough as they were. Do you feel that too? All empty inside? I do. Devil curse me. Girl, 한 번 더 결혼해. targets by sight well enough, but how will I find them? We have spies and informants in every city. Visit our bureaus and the assassins there will guide you. That fixes Torres and Rogers. But Bartholomew Roberts won't be near any city. XCOM님 22개 감사합니다. But you're a man of talent and quality, Captain Kenway. I believe you will find him. And if you're at a loss, don't be afraid to call on your quartermaster for me. Quartermaster, what's our present course? Due west, Captain, if it's still Kingston we're sailing for. It is indeed, Miss Bonny. Call it out. Weigh anchor and let fall the courses, lads. We're sailing for Jamaica. How does it feel to bark so loud? I've barked louder, and to men twice. 가자! Jamaica bobsleigh team. I love Jamaica bobsleigh team. Kingston이 자메이카구나. 보물상자? 그딴 건 필요 없어. 나에게 지금 필요한 건 엘리트 포야. 책도 장갑 왜 저래? 아씨. 엘리트 대포 어디 있었는데? 누가 이렇게 못 보네? 충각? 아, 이걸 먼저 깨야 되네.
자, 중포, 화포. 그래도 방금 구형 탄환 업그레이드 했으니까 철어 들어가야 되겠는데 남쪽으로. 배를 저가자 험만 총독의 사임? Captain Kenway. You have something for Captain me? Captain Kenway. Whereabouts of the Templar Woods Rogers. He is attending a small political function, so do it clean. The word is King George is calling Rogers back to London. Aye, not happy with his progress in Nassau. Still too many pirates roaming about from what I hear. You'll need a disguise to fool the powderheads at this party. I suggest the visiting diplomat, Ruggero Ferraro. He's been on our list for some time. Understood. Will you send this to England for me? Aye. The ship leaves tomorrow. Caroline Scott Kenway, Hawkins Lane, Bristol. Iona, 자 그러는 건가? 이혼 서류 아니야? 나의 무기 왜 다 뺐어요? 저기 있는 것 같은데. 건초에서 살해하기? 건초가 어디 있으려나? 눈 씻고 찾아봐도 건초는 안 보이는데. 뭐야? 뒤에 따라가는 애 저 둘 죽이면 안 되나? 이렇게? 그럼 좀 따라가기 쉬울 거 아니야. 그죠? 이제 진짜 암살자답네. 인정받으니까. 그 전까지 인정 못 받아서 암살자 같지가 않다. 이걸 왜 따라가고 있는 거지? 죽이면 안 되나 그냥? 왜? 아 샤발! 야씨! 아 미친놈! 와우! 이런 미친 개게임은 처음이야! 어떻게 게임을 진행해야 되는지 이제 알겠고. 가자.
그냥 내가 먼저 가면 돼. 아, 일이 오는데요? 숨어야 겠다. 과연 저리 들어가면 나는 이 뒤로 뛰어서 여기 올라가서 여기서 실내 도약을 해서 들어가 있다가 들어오면. 아, 이 미친냐! 건초돔이 안으로 들어가서 잡아야지! 야, 건초돔이 나와서 죽이면 어떡해. 살베. Forgive the lateness of my arrival. I am Ruggiero Ferraro. Hi, Mr. Ferraro. Not a problem. Ladies and gentlemen, a toast to my brief tenure as governor of the Bahamas. For under my watch, no less than 300 of our pirates took the king's pardon and swore fealty to the crown. Yet, for all my successes, his majesty has seen fit to sack me and call me. 어떻게 사업들은 잘 되시는지. I say that's a smart looking outfit. Let us continue. 벤치가 어디 있을까? You are Mr. Ferraro, I take it. How is Mrs. Rogers? I do adore your frippery. Such elegance and color. Grazie, grazie. We separated. I should say the same about you. And both our lives have been better for it. Forgive my curiosity, Governor. Perhaps I'll be more candid later, when the remainder of my reason Pardon. Has left. Another engagement commands You are Mr. Ferraro, I take it. I do adore your frippery. Such elegance and color. 의자가 어디 있지? 샤발 의자를 찾을 수가 없어. 아, 여기 있구나. 다시 오겠지 뭐. 내가 언제 오냐? 아니야, 올 거야. 사람이 기다림의 미학이라는 게 있어요. 손 놓고 이렇게 다 구경하면서 마지막 죽일 목표의 그 행동 패턴이나 마지막으로 살아 움직이는 걸 이렇게 구경하는 거야. 곧 있으면 죽을 거니까. I don't converse with dandy cracks. Shove off, you totty-headed wag. 그래도 거의 보스급인데 그렇게 죽여줘야지. 어! 역시 인간은 재밌어.
내려오네요. Torres was a governor too, and like me, had a firm commitment to seeing justice done. Torres다니면서 사람들한테 칭찬받고 다니는구나. 옆에 있는 게 뭐예요? 괴물이에요? 뭐야 이게? 컨저링이야? 어, 시앙 놀래라야. And how is Mrs. Rogers these days? I haven't the faintest idea, and I don't intend to inquire any further. We separated almost 5 years ago, and both our lives have been the better for it. Forgive my curiosity. 아, 초록색 옷 입고, 아, 내가 여기 앉아 있어서 그렇구나. 야, 주인공 잘생겼다, 그죠? 약간 백사자 같다. 자, 오네요. 자, 준비하시고. 자, 준비하시고 쏘세요. 너 너한테는 사냥꾼이었지. 근데 어떻게 그저 쟤 한번 건사하겠다고 배 사람들을 존경심을 그렇게 깨끗이 잊을 수가 있나? You have spent a whole lifetime dismantling everything that makes our civilization shine. But I do understand. I've seen the observatory, and I know its power. You'd use that device to spy and blackmail and sabotage, yes. And yet all for a greater purpose. To ensure justice. To snuff out lies and to seek truth. Justice! There's no man on earth who needs that power. Yet you suffer the outlaw Roberts to use it. No. I'm taking it back. And if you tell me, 사람 폐하고 심장에다 칼 꽂아 놓고서야. Here at the edge of a blade, I find a friend in you at last. Principe. You mad. Bastard. Our best sources say Principe. To get out of here. Oh, yes, oh. 아무 일 없는 것처럼 가면 되잖아. 느낌 아니까. 자, 융합. 저요? 왜 무슨 말씀이신지. 야 진짜 씨. 아야 야. 이 씨. 나의 페라리를 멈추다. 완벽해. 역시 포르자를 한 효과가 있구만.
오늘 같은 밤 무엇을 할까? 잡은 안 올까? Where now? Grab your kit. 아, 야, 든든하네 옆에 마음이 넓으니까. 난 아프리카 BJ가 될 거야. 아이, 건초더미에서 살해했는데, 야. 아니, 칼이 무슨 뭐야? 칼 뭐 좀 좋은 거 나왔나 한번 볼까? 어허. 이 사람들이 나의 해적을 뭘로 보고. 들어와. 캡틴 켄웨이, just in time. I'll see you back aboard. 여기는 왜 아래로 이렇게 돼 있죠? 아, 보드 타고 들어가라고. 짜져. 칼 좋은 거 하나 한번 봅시다. 검 세트. 자, 어디 보자. 내가 산 게 제일 좋은 칼이네. 이 칼이 제일 좋은 칼이었네. 권총 세트 좋은 거 좀 있나 볼까요? 와우. 캐논 배럴. 아, 고인퀸님 그걸 귓말로 해. 감사합니다. 이번 장은 옷이 너무 없다. 인간적으로. 근데 이거는 왜 사는 걸까? 미술품은? 지금 쓰는 게 뭔데? Excellent. 버려. Merci. 안 사. 나가서 금속 한 600 정도, 금속 한 600 정도만 벌고 절로 들어가면 돼 진짜. 다시 도킹 해 가지고 포 업그레이드 좀 할게요. 이거 어디야? 뭐야 갑자기? 여기가 어디니? 뭐니 여기 어디니? 저 오른쪽 끝에 잠깐만 여기 어디야? 아니 샤발? 잠깐만요. 오늘 뭐 한대, 찬양아? 뭘요? 오늘 뭐 할 거야? 그냥 아직 뭐 계획 없는데. 롤하고 있었어? 아니요, 좀 밥 먹고 방금 왔는데. 오늘 뭐 할 건데? 모르겠어요, 아직 안 정해서. 킹덤러시 할 것 같은데. 심심하면 전화해. 예. 야. 네. 이따 놀 거면 같이 놀아. 네. 불러 나. 네. I love you. 어이, 천이에게 나 불러준대. 천이에게 나 불러준대. 오예. 어이,
데스타가 나 불러준다. 아니 이거 좀 오토바이 같은 거 자전거라도 없냐 이 시대에? 자전거 있을만한데? 맨날 이렇게 해변을 뛰어다녀. 건강 존나 좋아지겠네. 웰빙이에요? 포로 주기? 헐? 이것은? 안녕. 헤드샷. 어 피해. 아 안돼. 안돼 죽이지 마. 이 미친 새끼들 안돼. 안돼. 여기 목적이었으니까 나가야 되겠다. 아, 맞아. 나 보물 가지러 가기로 했지, 참. 여기 뭔데 이렇게 방범이 삼엄해? 뭐가 있나? 사람 존나 궁금하게. 뭐가 있나? 이렇게 방범이 삼엄하지? 죽여버리고 싶게. 다들 들어오지. 너희 내 안에 있는 악마를 깨웠어. 지옥으로 안내해주지. 자, 천천히 들어와봐. 씨발, 천천히 들어와. 아, 천천히 들어와, 야. 야. 근데 이거 뭔가 잘못됐거든요, 지금. 돼지가 이렇게 활발할 리가 없어요. 하얀색으로 형체만 보여, 무슨. 데칼코마니가 아니고 저 뭐라 그러냐. 크로와상? 아, 크로와상 빵인데? 그거 있잖아. 아이 뭐냐 그거. 실루엣? 실루엣 아닌데? 아니 니네도 나도 그냥 모르는 단어인가봐. 그냥 갑자기 저기 은하계에서 정보가 왔나봐. 필사본은 뭘까? 사람을 존나 궁금하게 하네. 우와 지리학 입문? 저런 건 처음 보는데. 여기죠. 바로 여기가 그 거기에 나왔던. 자 여기 하나 둘 셋 바로 이 가운데입니다. 여기야. 자 손으로 뒤적뒤적 두 번 했지만 갑자기 엄청 큰 박스가 나오는 기적같은 도라에몽 주머니같은 일. 뭐가 들었노? 슬개도. 마 슬개도가 들었네. 무슨 슬개도인지 한번 보자. 케네이 함대 이제 돌아올 때 되지 않았나? 아직도 가고 있어? 저 언제까지 갈 건지 정말. 저주받은 밤 무엇을 할까? 잠은 안 오고 오오 그대 생각나. 미션을 할 게 없어 너무 많이 해서.
아, 위에들 있네. 죄송합니다. 아, 너무 많이 깼다. 인간적으로 위에 있는 건 너무 쉬운 것들인데. 따흥! 내가 알아서 해. 어허! 내가 알아서 한다니까? 어허! 가만히 있어요. 아, 갑자기 이거 하니까 대항해 시대 겁나 하고 싶네. 대항해 시대도 재밌는데. 자, 설계도 뭘 먹었는지 한번 봅시다. 황동탄환도 아니고, 청동대포도 아니고, 중포도 아니고, 중포 저장고도 아니고, 화포 저장고도 아니고, 포악통 필요 없는 거고, 설마 작살보트 뭐 이런 건 아니겠죠? 작살 레벨도 아니고, 뭐지? 선체? 아, 이것도 아니에요. 설계도가 없네. 측면대포는 아까 열었고, 추적대포는 안 열리고, 충각 강도. 충각을 업그레이드를 해줄까? 황동탄환단. 충각 업그레이드 한번 하면은 설계도 나오려나? 이거 흑멧돼지도 아닌데. 이건가? 이것도 아닌데. 화폰가? 도시나 한번 바꿀까? 도 좀 지저분한 걸로 한번 바꿀까요? 어디 보자. 가죽으로 만든 돛. 아. 지금까지는 빨간 돛 끼고 다녔거든요. 가죽 돛. 돛 중에 최강 가죽으로 만들어진 돛. 죽도시. 아, 어, 저 위에 저 해골 표시도 바뀌었네. 가자. 빠른 여행. 여기 함락시켜 버릴까요? 그냥 들어가서 여기 함락시키자. 출발. 아니 아니. 출발! 어쌔신 크리드 PC로 있습니다. 이거 제가 지금 PC로 하는 거예요. 유플레이로. 잠깐만, 앞에 고래 있거든요? 고래 잡을까? 님들 아랫돌이 시큰시큰하게 해줄까? It's a humpback! 시큰시큰하게 해주지. 돈까스 먹으러 가자. 돈까스 먹으러 가자 얘들아. 고래 어딨노? 여기 있네. 바로 여기 있네. 아이씨. 야이씨. 뭐야? Where is it? 야. Starboard bow. 혹등고래 개 큰가 봐. 물이 흔들려. 아니 왜 안 찍혀? 야. 됐다. 예상은 던져야 돼. 안 보여요, 새벽이라. 미친? 야, 어디가 안 보여? 아, 안 보이네. Stay sharp, lads. 여기다 올라온다. 던져주고 바로
나 했던 나 했던 나 보인다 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 형체 보인다 보인다요 보인다요 너의 형체가 보인다요 두 번만 더 맞추면 되겠다 나와라 나와라 이 고래 새끼야 지옥으로 안내해주지 자 어디 한번 헤엄쳐봐 와 개커 얼굴 안 보여 자 어디 보자 내가 지금 어딜 먹으러 갈락 했지 퀘스트가 어디 있지 마 왜 저기 있니 프린시페 그냥 갈까 그냥 가자 오늘 켜낭 해야 돼 그래야지 메스 이펙트 하지 램 장착한 뇌 맞대 하모여 로봇 할린데예 대가리에 후레쉬 메모리 달았는데예 성을 한번 부시고 가자고 그냥 가자 이거 언제 깨 이래가지고 할리에서 구리스티나의 냄새가 난다. 배를 저가저만 바다 건너 희망의 나라로 산들 공기 좋고 바람 시원한 아 목 목이야. 제발 제발. 제발 철 철이 없어 애들이 철이 안 들었나? 죄송합니다 1,2,3,4,5,6,7,8,9,0 지금 여기 이게 여기에 상자가 있는 게 이게 불에 이게 좀 의심스럽거든요 이거 여기 왜 상자가 있을까? 어? 겁나 커. 아, 쿼티샷. 에게. 뭐야? 문무 대왕릉 같은 소리를 하고 있어. 구이 I love you. 아, 예! I love you. 근데 왜 철이 없을까? 이렇게 싸우죠? 신경 쓰이게 금속도 안 들고 다니는 것들이
전혀 무쓸모한 것들이 이게 왜 이렇게 싸우고 있는 거야? 헐, 크얼의 생명줄님 감사합니다. 와, 물 색깔 초록색인 거 너무 이쁘다. 이쁘기만 하네. 캡틴, here's one still kicking. Who did this? It were a large vessel, the Royal Fortune. Roberts offered no quarter. Didn't say nothing. (웃음) 매년 520억 마리의 당느님들이 우리를 위해 기름을 던지고. 어, 뭐야? 어이, 미친! 뭐야 이거? 어? 뭐야, 배 어딨어? 야, 배 어딨어? 뭐야, 막, 야, 사람이 왜 떨어져? 뭐야, 뭔데? 야, 뭔데? 어? 어? 우주인이, 우주인이노? 헐? 헐? 뭐하나? 오셨다! 그분들이 오셨어요, 님들. 아, 박릴 담에요 님 감사합니다. 치킨느님께서 오 미친 오 오 미친 와와와와와와와 어이 아, 플라잉 더치맨 호 안에는 이렇게 생겼구나. 개그지 같네. 밖에는 멀쩡해 보이더니 안에는 무쓸모구나. 어, 용골바. 야, 가운데 용골바. 죽이네. 살아있네! 나 캐릭터 왜 안 보이나 했어. 저런 거 영클 까면 여러분이 몇 시쯤에 뭐 무슨 화면 이렇게 해서 간략하게 게시판에 좀 남겨주시면 제가 치매 안 걸리면은 바로 빼드리는데요. 치매 걸리면은 제가 방송 끝나면 지쳐서 그냥 다 던지고 자기 때문에 기억을 못해요. 무대 다른 데를 쳐다보고 있노. 어허, 이 사람이 당신 뭐야? 아야. 아야. 얘 왜 이렇게 쎄? 왕이야? 흑형들 새카만 거 봐. 와, 거의 초콜릿 수준.
안녕. 아, 어디다 칼 넣었죠, 방금? 와, 죽이네. 이리 와. 헤드샷. 아이, 그냥 뛰자. 로봇칩은 로봇칩만 잡아서 죽이면 돼요. 딸랑딸랑 딸랑딸랑. 헤드샷. 새끼들 요건 몰랐을 거야. 안돼 치맛 치맛 치지마 씨. 저 위에 어떻게 올라가지? 이리 가는 건가? 한 바퀴 돌면 알 수 있을라나? 아, 여기네. 아이, 따라오지 마, 이씨. 와, 배 봐라, 이거. 이거 내가 버려다 준 거 아니야, 로얄 포춘. 뒤에도 포가 있어요, 밑에. 와, 이거는 바람 많이 불고 그럴 저 뭐야 저거 불 때 끝나지 않을까? 누가 내 시계에다 이렇게 카톡을 넣어주시나? 플라잉 더치맨으로 전 세계 지배 못할 걸? 애가 물 속에서 나올 줄은 아는데 날 줄을 몰라가지고 여러분들 이거 봐요. 머리 지금 완전히 물에 젖어가지고 새카맣죠. 점점 하얘진다. 봐라. 물 빠지면서. 그지? 대가리 백태샷. 아, 뒤로 왔는데 뒤로 올라가는 길이 없네 또. 아, 켜. 어, 요 램파드가야. 일로 와. 일로 와, 램파드 일로 와. 일로 와. 일로 와. 내 미래 여자친구의 목도리가 되게 되어주게. 지금 롤을 할까요? 어크를 할까요? 밥을 드세요?
또 있네. 어서 와. 어서 와. 일로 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 와. 아, 좋아연. 근데 이 보물창고에서 이상한 것만 나오고 적이 안 나와. 야, 원주민 촌동네 봐라 이거. 아, 로봇츠가 어디 있을까? 아야야, 뭐야? 저! 아, 왜 못 들어가 왜? 연문으로 갈까? 문이 그냥 열려 있네? 자신 있다는 뜻인가? 로봇이 네 덕분에 난 메리를 잃었어. 지옥으로 안내해주지. 안돼! 안돼 빨리! 자씨! 빨리 와! 잭도! 아이 존나 병맛. 거싱! 안 되지, 나 이거 업그레이드 했지. 예하. 예하. 업그레이드 했지. 아, 안개 때문에 아무것도 안 보여. 저 새끼가. 그거 내 선원 다 어디 갔냐? 야, 아까 승천하던 야 하늘섬 갔냐 그냥? 야, 뭐 나 혼자야, 야 외로워. 오히려 지네 팀한테 독이 되는 건데 저거. 저렇게 가까이서 내가 터트리면. 자꾸 가. 오예, 현자 개 털린다.
내 플라잉 더치맨에게 이길 수 없지. 근데 아무도 끈을 안 던져줘서 이거 갈 수가 있으려나? 어? 갑자기 애들 어디서 나왔어? 어? 갑자기 애들 막 지하에서 올라와? 어? 사기? 야 빨리 던져라. 야 갈고리 던져라. 총 쏘지 말고 갈고리를 던져. 얘들아, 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 샤바야. 아 죽여버려. 하늘에서 뭐 좋은 거 먹고 왔나? 들어와. 네 이번에는 칼로 상대해주지. 장난 안 치겠어. 이렇게 끝. 맞고 돌려 치고 자르고 찌르면 넌 끝. 아야, 아이씨. 아이, 샤바이 짜증나게 하네. 나 죽어, 나 죽어! 니네, 나 이러다 죽어. 나 주인공이야. 나 인공이야. 이러지 마. 이러지 마, 어색해. 우리 애 어색해져. 뭐 이렇게 안 죽어? 얘 뭐야, 버그야? 야, 왜 이렇게 내려가? 야, 점점 내려가, 왜? 헬로. 자! 자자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 
죽으란 말이야. 죽어 좀. 야, 야, 이 배가 왜 이러냐, 야, 야. 배가 말을 안 듣는다. 어허, 그렇게 까불고 절대로 절, 담에. 그러면, 담에다요! 예. 끝났다.
야, 멀쩡한 우리 아빠를 왜 뭐 억제기로 만들어, 야. 아니, 잠깐만, 가만히 있어봐. 가만히 있어봐, 있어봐. 아까 전에도 버그였네. 얘를 암살만 하면 되는 거였는데 왜 사람을 죽이라고 나와가지고. 그죠? 아까 버그였나봐요. 야야야야야야 뭐하노야 야! 아이씨. 그냥 죽입시다 그냥. 그냥 이걸로 죽일게요 이걸로. 이거. 이걸로 저격해야지. 올라와. 올라와. 올라가. 더 올라간다. 자, 파도가 친다. 자. 자. 올라간다. 자, 자, 좋다. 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 좋아. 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 헤드샷.